นี่คือว่านบำรุงร่างกายของสตรี บางคนก็สิถามว่าว่านหยังตาเสน่ห์คือบ่บอกชื่อ คือสิพากันฮู้จักอยู่ดอกเนาะ บำรุงสตรี มันเว้าชื่อบ่ได้เด้อ ต้องขอโทษขออภัย เกี่ยวกับพวกปวดท้อง หลังประจำเดือนมา หาอยู่หากิน ต้มอยู่ต้มกิน จะเฮ็ดให้อาการพวกปวดท้องหลังประจำเดือนมาของท่านของสตรีเด้อ เกี่ยวกับบำรุงกำลัง แก้อ่อนเพลีย สำหรับท่านสตรีอ่อนเพลีย เอาหัวว่านนี่ไปต้มอยู่ต้มกิน จะบำรุงกำลังเสริมกำลังได้อย่างดีเด้อ ช่องคลอดมีกลิ่นเหม็น ให้ท่านหาว่านตัวนี้ไปต้มอยู่ต้มกิน จะทำให้ช่องคลอดท่านนั้นดีขึ้น ตกขาว ท่านใดเป็นตกขาว คันในช่องคลอด เพิ่นสามารถช่วยได้เด้อ ว่านตัวนี้ เกี่ยวกับพวกตกขาว คันในช่องคลอด ช่องคลอดท่านหย่อนยาน ช่องคลอดท่านบ่ดี ต้มอยู่ต้มกินจะทำให้ช่องคลอดท่านกระชับขึ้นเด้อ เพิ่นยังสามารถช่วยไปบรรเทาอาการเกี่ยวกับพวกริดสีดวงทวารได้นะพี่น้องเอ้ยนี่ ไผเป็นริดสีดวงทวาร ริดสีดวงออก ก้นออก ดากออกนั่นแหละพี่น้อง มันไผเป็นริดสีดวงดากออก หรือเป็นติ่ง ให้ท่านเอาว่านตัวนี้ไปต้มอยู่ต้มกิน ริดสีดวงทวารของท่านจะบรรเทาเบาบางหรือดีขึ้นหรือหาย หรือต้มกินประมาณหม้อหนึ่งหรือสองหม้อ ริดสีดวงทวารหรือริดสีดวงเป็นติ่งของท่านจะดีขึ้น บางคนก่อนจะเริ่มเป็นริดสีดวงทวาร บางคนคันในก้นหั่นแหละ คันคือเสี้ยนปักบางคน แล้วก็ถ่ายยาก ถ่ายบ่อยากออก จะเริ่มเป็นริดสีดวงพี่น้องเอ้ย หรือลำไส้บ่ดี ให้ต้มอยู่ต้มกินนะ ว่านนี้สามารถช่วยไปบรรเทาอาการพวกริดสีดวงทวารได้อย่างดี ช่องคลอดมีกลิ่นเหม็น ช่องคลอดหย่อนยาน บำรุงร่างกาย คันในช่องคลอด ทุกสิ่งทุกอย่างก่อนกินก่อนใช้อย่าพาเชื่อผมเด้อ ให้ศึกษาเพิ่มเติมก่อนจั่งหาอยู่จั่งหากิน กินแล้วให้ท่านอยู่ดีมีแฮง อย่าเจ็บอย่าไข้ ขอให้สุขภาพแข็งแรงครับผม ขอบพระคุณครับ